আজি অনর লাই শেয়ার গরিগুম টিফিন ভর্তি গরি আম্মু আঁর লাই কি কি হানা ফিনা ফাটাইয়ে। মহরম উপলক্ষে বউত কিছু হানা ফিনা রান্না গরি ফাটাইয়ে। আসলে আঁরার চট্টগ্রামর মধ্যে উগ্গো রেওয়াজ আছে, মাইয়া অক্কলর বিয়া অই যারগই আসলে মহরম উগ্গো ফরব দে। তারফর যারার নতুন নতুন বিয়া অয়, এত্তে তো বড় বড় ডেকচিত গরি আসলে হানা ফিনা ফাটায়। আঁরা যারা যারা চট্টগ্রামর মানুষ আছি, তারা জানন। আর এই হানা ফিনা ইনর নাম অইলদে চট্টগ্রাম ভাষার নেজি ফরবি, আঁরার চট্টগ্রামর নেজি এই হানা ফিনা গিনরে ফরবি বুলি হয়। আর মনে গরন যারার বউ জুড়ি লাইক্যে বা এনগেজমেন্ট অইয়ে বা হতাবার্তা অইয়ে, নিশান বা ফদ্দ এই টাইপর আর কি, এত্তে ফুয়ার বাড়িত্তুন মাইয়ার বাড়ির নেজি হানা ফিনা গিন ফাটায়। আঁর জানা মতো আসলে এই ফরবির ফচলন গিন মনে হয় শুধু চট্টগ্রাম জেলাতে আছে, অন্যান্য জেলাত আছে কিনা আসলে আঁর জানা নাই। চট্টগ্রামত তো নতুন নতুন বিয়া অইলে একদম বড় বড় ডেকচিত গরি হানা ফিনা গিন ফাটায়, বউত কিছু আসলে আইটেমত থাহে। আর আলহামদুলিল্লাহ যদি মোটামুটি সামর্থ্যবান অয়, তইলে মা বাপ যতদিন আছে অতদিন আসলে মাইয়ার লাই ফরবি দিবার চেষ্টা গরে। তো আজিও আসলে আম্মু আঁর লাই বউত কিছু ফাটাইয়ে, প্রত্যেক বছরে আসলে ফাটায়। আর এই হানা ফিনা ইন বেগ্গিন রাইন্দে দে কিন্তু আম্মু আজি নিজে। আম্মু ইন্দি 70 দানার ভাত ফাটাইয়ে, আর 70 দানার ভাত ইবে আঁত্তে এত পরিমাণ মজা লাগে। আঁর বড় বাড়ির, আঁর হউর বাড়িত তো 70 দানার ভাত রান্দিতে ন ফারি, যেহেতু আঁর ঘরত কেউ ন হায়। আম্মু রান্না গরি ফাটাইলে আসলে আম্মুর ইবে আঁই হাই, আঁত্তে খুবই মজা লাগে। আম্মু এরে বেক রহম দিবো, বাদাম অইতে শুরু গরি বিভিন্ন রহম ডাইল, বিচি, আসলে আর বউত কিছু দে, নারকেল টারকেল বউত কিছু দে, খুবই মজা অয় এই ভাত ইবে। তারফর ইন্দি দিয়ে গরুর মাংস রসা রসা গরি, আর এই গরুর মাংস এগিন কেঁচামরিচ বাড়ার, আর এই 70 দানা ভাত দি হাইতে কি যে মজা লাইগ্যে কেঁচামরিচ বাড়ার তরহারি দে। তাল্লাই অনরে সবসময় হই, আঁর বড় বাড়ির তরহারি কেঁচামরিচ বাড়া দিয়ে রান্না বান্না গরে। তারফর ইন্দি দিয়ে দেশি মুরগি, দেশি মুরগি ইন হালকা একটু ঝোল দিয়ে আর কি রসা রসা গরি, ইবো খুবই মজা অইয়ে। তারফর ফাটাইয়ে দুরুস। বেগ্গিন হানা আঁই টিফিনত্তুন বাড়িত লই ফেলাই, আঁর বাসার আন্টি দিয়েরে আম্মু এই হানা ফিনা ফাটাইয়ে। আন্টির যেহেতু দেরি অই যারগই, তো এতাল্লাই বেক হানাই আসলে অসম্ভব লেভেলর মজা অইয়ে, স্পেশালি দুরুস ইবে তো খুবই মজা অইয়ে। আর মার আতর রান্না বুলি হতা, মার আতর রান্না আসলে সবচেয়ে বেস্ট, বেস্ট রান্না। আচ্ছা, রান্না কিরম লাইগ্যে কমেন্ট গরি জানাবেন। অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন, আল্লাহ হাফেজ।